คลิปก่อนหน้านี้นะครับ ผมก็ได้เว้าเกริ่นๆ เกี่ยวกับพระพุทธรูปคู่อำเภอรัตนบุรี แล้วก็เป็นพระพุทธรูปที่พี่น้องชาวรัตนบุรี หรือว่าพี่น้องชาวสุรินทร์นะครับ ได้กราบได้ไหว้กัน ก็ถือว่าเป็นพระพุทธรูปอยู่ที่วัดเหนือนะครับ หรือว่าพระเจ้าใหญ่วัดเหนือนั่นเองนะครับ แล้วก็อีกชื่อหนึ่งก็เป็นชื่อว่าพระพุทธโคดมมุนีนะครับ ความเป็นมาชื่อจั่งใดจั่งไปคือกันกับพระเจ้าใหญ่อยู่ที่อำเภอพุทไธสง ผมค้นเบิ่งแล้วนะครับ ในประวัติก็บ่ได้เกี่ยวกันเลยนะครับ ไปมาคนละทาง แต่ว่าชื่ออาจคล้ายคลึงกัน นั่นคือพระเจ้าใหญ่พุทไธสง อันนี้พระเจ้าใหญ่วัดเหนือ หน้าตารูปปั้นลักษณะท่าทางนะครับ คล้ายคลึงกันพอสมควร คืออย่างผมกล่าวไปในคลิปก่อนๆ นะครับ ก็เลยถือโอกาสนี้เอาประวัติของพระพุทธโคดมมุนีนะครับ หรือว่าพระเจ้าใหญ่วัดเหนือ มาเว้าในคลิปนี้พอเป็นสังเขปนะครับ ว่าความประวัติความเป็นมาของพระพุทธรูปอยู่ที่อำเภอรัตนะนี่ พระคู่บ้านคู่เมืองอำเภอรัตนะนี่มาจั่งใดนะครับ ตามที่เพิ่นได้บันทึกไว้นะครับ เมื่อเพิ่นสร้างเมื่อประมาณปี พ.ศ. 2339 เป็นศิลปะล้านนา โดยช่างชาวเวียดนาม เป็นพระพุทธรูปปูนปั้นลงรักปิดทอง หน้าตักกว้าง 1.50 เมตร หรือว่าเมตร 50 เซน ความสูงก็ 2 เมตร 50 นะครับ เพิ่นก็เล่าต่อๆ กันมาว่า ชาวไทยที่เคยไปตั้งถิ่นฐานที่เมืองจำปาสัก ได้ร่วมกันบริจาคทรัพย์สร้างไว้ เพื่อเป็นการเอาไว้บูชาเนาะ สร้างพระพุทธรูปไว้บูชา ต่อมาทางสาธารณรัฐประชาธิปไตยประชาชนลาวเนี่ย เพิ่นตกอยู่ในการปกครองของฝรั่งเศส ชาวไทยที่อาศัยอยู่ในเมืองจำปาสักนี่ ส่วนหนึ่งก็บ่ยอมอยู่ในการปกครองของฝรั่งเศส ก็จั่งได้พากันย้ายอพยพสู่ฝั่งไทย กลับมาฝั่งไทยคืน โดยได้อัญเชิญพระพุทธโคดมมุนีนี่ หรือว่าพระเจ้าใหญ่นี่มานำนะครับ กลับมานำ โดยล่องแพ โดยวิธีการล่องแพลงแม่น้ำโขง แล้วก็เข้ามายังสู่แม่น้ำมูล มาขึ้นฝั่งอยู่ที่ท่าน้ำบ้านดงเปือย แล้วก็อัญเชิญขึ้นเกวียนนะครับ มาประดิษฐานไว้วิหารวัดเหนือ เพื่อเป็นพระพุทธรูปนะครับ สำคัญของเมืองรัตนบุรี แต่มื้อนั้นเป็นต้นมานะนะครับ ก็ถือว่าเป็นโบราณสถานที่สำคัญของพี่น้องชาวรัตนบุรี แล้วก็อำเภอใกล้เคียง แล้วก็ชาวจังหวัดสุรินทร์ของเฮานะครับ ส่วนวิหารพระเจ้าใหญ่ เพิ่นก็ได้สร้างหลังจากนั้นมาประมาณจัก 10 ปี เป็นวิหารที่พี่น้องชาวรัตนบุรียังรักษาความเก่าไว้ พอได้ให้เบิ่ง ให้ได้ลูกหลานได้ติดตาม เป็นปูชนียสถานที่เก่าแก่ที่สุดแห่งหนึ่งของจังหวัดสุรินทร์นะครับ สร้างขึ้นเมื่อปี พ.ศ. 2345 เพิ่นก็บอกกันว่าสร้างโดยช่างชาวยวนว่าซั่น เป็นศิลปินล้านนา เป็นศิลปะล้านนา เป็นอาคารก่อโดยอิฐปูน เป็นปูนโบราณ คือปูน เพิ่นเอาเปลือกหอย แล้วก็มาผสมกันกับยางโบง มันเป็นได้ยางโบง มันก็บ่เข้าใจกัน ก็เป็นยางต้นไม้แหละเนาะ ยางโบงนี่ ผสมกับทรายแม่น้ำมูลนั่นแหละนะครับ ซึ่งชาวบ้านขนกันมาจากบ้านดงเค็ง ดงเปือย ตำบลกุดขาชีม ในปัจจุบันนี่แหละนะครับ สร้างโครงสร้างเป็นไม้เนื้อแข็ง เป็นเสานะครับ เป็นไม้เนื้อแข็ง ผมว่าสิเป็นต้นดั้งเดิมพู้นละ ไม้เสาในวิหาร ลองเข้าไปเบิ่งดูนะครับ มีความกว้างของวิหารนี่ 8 เมตร แต่ว่าความยาวนี่ 16 เมตร เป็นวิหารที่ประดิษฐานพระโคดมมุนี หรือว่าพระเจ้าใหญ่จนถึงคุมื้อนี้ เห็นก็ยังคงเหลือเป็นทรง ดั้งเดิม ยังคงดั้งเดิม เป็นศิลปะแบบล้านนา เบิ่งแล้วนะครับ แล้วก็เป็นเสาไม้ที่ทางในนั่นเบิ่งแล้วปลวกก็บ่สามารถสิกินได้แล้วล่ะนะครับ เป็นไม้แก่น แล้วก็รอบนอกนี่ก็เป็นฮอย เป็นอิฐ เป็นปูนที่สร้างด้วยเปลือกหอยกับไม้ เปลือกไม้บง พี่น้องมีโอกาสได้ผ่านมาทางอำเภอรัตนบุรีก็แวะเบิ่งได้นะครับ ช่วงเทศกาลสงกรานต์ทุกๆปี เพิ่นจะมีการจัดงานกราบนมัสการพระเจ้าใหญ่วัดเหนือนี่ ปิดทองพระเจ้าใหญ่วัดเหนือ โดยเฉพาะยิ่งปีนี้เพิ่นก็จัดขึ้นนะครับ ดังนั้นพี่ๆน้องๆก็อย่าลืมนะครับ ไปร่วมในงานเพิ่นได้ ก็ประวัติรัตนาแห่งนี้ก็มีหลายสิ่งหลายอย่างที่สิได้นำเสนออีกต่อไป อย่าลืมติดตามช่องของผมกำนันบ้านทุ่งนะครับ ติดตามกดถูกใจให้แหน่ กดกระดิ่งให้พร้อม ขอบคุณครับ